హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోండి సాంగ్ ఉంటుంది. సో ఎక్సలెంట్ వచ్చింది వీడియో అని నేను అనుకుంటున్నా. మీకు నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. మీకు నచ్చుతుంది అని అనుకుంటున్నా. నచ్చుతుంది ఫ్రెండ్స్. సో ఈ వీడియో చేయడానికి కారణం ఏంటంటే, మన ఒక సబ్స్క్రైబర్ మన ఇన్స్టాగ్రామ్లో టూ వీడియోస్ పంపించారు. సో వీటిని మిక్స్ చేసి ఒక వీడియో చేయి బ్రో అని చెప్పిండు. తన కోసం చేసిన అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. కాపాడవలి ప్రాణాలకు బాధ్యత మనో దూర దూర సింగి మత్త మూల తాంగ సింగి మత్త కింగి ఉంది ఫ్రెండ్స్, డెమో చూసారు కదా, కొంచెం డిఫరెంట్గా ఉంటుంది అని వీడియో చేసిన. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియో గురించి కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో తప్పకుండా నా కోసం లైక్ మాత్రం కొట్టండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది అండ్ కింద ఒక షేప్ ఉంటుంది. సో ఇలా మొత్తానికి లిరిక్స్ రాసి ఉంటుంది. ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ మధ్య మధ్యలో కూడా గ్యాప్ ఉంటుంది. ఇక్కడ కూడా ఫొటోస్ యాడ్ చేసుకోవాలంటే చేసుకోవచ్చు, లేదంటే లేదు, అది మీ ఇష్టం. సో నేను ఇక్కడ నుంచి యాడ్ చేసుకుని చూపిస్తా. సో ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. సో మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. నేను ఇలాంటి ఫొటోస్ యాడ్ చేసుకున్నా. సో మీకు నచ్చితే ఏవైనా ఫొటోస్ మీరు యాడ్ చేసుకోవచ్చు. ఇలా 1 by 1 లైన్లో పెట్టుకోండి. సో మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో మళ్ళీ ఈ ఫోటోని కిందికి తీసుకురండి. సో మళ్ళీ ఇంకో బీట్ మార్క్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో కట్ చేసి మళ్ళీ దీన్ని కిందికి తీసుకురండి. సో ఇప్పుడు ఇక్కడ నుంచి 1 by 1 లిరిక్స్ వస్తాయి. ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను మొత్తం యాడ్ చేసి, సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ లిరిక్స్ ఉంటుంది అండ్ ఇంకో ఫోటో, మళ్ళీ ఇంకో ఫోటో, 2 ఫొటోస్ ఉంటాయి. ఒకటేమో లిరిక్స్ ఉంటుంది. సో లిరిక్స్ని తర్వాత యాడ్ చేసుకుందాం. ముందుగా ఫొటోస్ని యాడ్ చేద్దాం. సో ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో 10 సెకండ్ 5 millisecond దగ్గర ఈ ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఒక ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా కంటిన్యూగా లాస్ట్ వరకు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, లాంగ్ ఫోటో ఉంటుంది, లాంగ్ ఫోటోని పేస్ట్ చేసుకోండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 1 by 1 చివరి వరకు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకుంటూ చివరి వరకు ఇలాగే కంటిన్యూ చేయాలి ఫ్రెండ్స్. సో మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ పేస్ట్ చేసుకోవడం అంతే. సో చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా 28 seconds లాస్ట్ ఈ ఫోటోని యాడ్ చేసుకుంటే ఆల్మోస్ట్ కంప్లీట్. 28 seconds 21 millisecond దగ్గర ఈ ఫోటో లాస్ట్. ఈ ఫోటో యాడ్ చేసుకొని మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ నుంచి లిరిక్స్లో మధ్యలో ఫొటోస్ ఉన్నాయి కదా, వాటికి కూడా ఇదే ఎఫెక్ట్ యాడ్ చేసుకోండి. ఫస్ట్ ఫోటో అయింది కదా, ఇప్పుడు మధ్యలో ఉన్న ఫొటోస్కి
లిరిక్స్ మధ్యలో ఉన్న ఫొటోస్కి ఇది ఎఫెక్ట్ యాడ్ చేసుకోండి. సో లిరిక్స్కి అండ్ ఈ ఎఫెక్ట్కి సెట్ అవుతుంది. సో ఇలా ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూగా టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫస్ట్ అండ్ సెకండ్ టూ ఫొటోస్ యాడ్ చేసుకొని ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కదా, ఇది వదిలేసి టూ ఫొటోస్ మళ్ళీ యాడ్ చేసుకోవాలి. సో ఈ 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్. ఇలా కంటిన్యూగా ఇది లాస్ట్ వరకు చివరి వరకు ఇది ఒకటే ప్రాసెస్ ఫ్రెండ్స్. చివరి వరకు టోటల్గా కంప్లీట్ చేసుకోండి. సో ఇలా 1 by 1 టూ ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు కంప్లీట్. ఇక్కడ ఈ ఫోటో వరకు లాస్ట్ ఫోటో వరకు ఈ ఒకటే ఎఫెక్ట్ వస్తుంది, లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మొత్తానికి కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లిరిక్స్ ఉంటుంది. సో లిరిక్స్ని ట్యాప్ చేసి పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లిరిక్స్ని యాడ్ చేసుకుందాం. సో 1 by 1 ఇక్కడ నుంచి ఫస్ట్ మీకు లిరిక్స్ ఇంగ్లీష్లో రాసుకోవాలంటే ఇంగ్లీష్లో కూడా రాసుకోవచ్చు. నేను ఎగ్జాంపుల్గా తెలుగులో మీకు చూపించడం కోసం రాసుకున్నా. సో ఇలా ఇప్పుడు పేస్ట్ టైల్ సింపుల్గా లిరిక్స్ మీద టచ్ చేసి పేస్ట్ టైల్ చేసుకుంటే సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో కొంచెం ఇటు అటు అయితే జరుపుకోండి ఇలా. సో ఇలా జరిపేసేయండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలా కంటిన్యూగా పేస్ట్ టైల్ అంటూ చివరి వరకు మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్ అయ్యే వరకు 1 by 1 చివరి వరకు ఇదే ప్రాసెస్. కొంచెం పెద్దగా చిన్నగా అయితే అడ్జస్ట్ చేసుకోండి. సో వీడియో నచ్చుతుంది అని అనుకుంటున్నా. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో లాస్ట్ ఫ్రెండ్స్ ఈ లిరిక్స్ ఇక్కడ నుంచి లాస్ట్. సో ఇలా కొంచెం పెద్దగా అయితే చిన్నగా చేసుకోండి, ఫింగర్స్తో వచ్చేస్తుంది. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో కంటిన్యూగా లాస్ట్ ఎఫెక్ట్ ఇక్కడ వరకు ఉంటుంది. సో ఇక్కడ వరకు యాడ్ చేస్తే కంప్లీట్. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.